ပါနေကောပြီဆုံးတော်မူသောမြတ်စွာဘုရားတသလူနာပြမသတ္တဝါတို့ဤဆရာတဆူစီဖြစ်တော်မူသောမြတ်စွာဘုရားဗုဒ္ဓံသစ္စာလေးပါမြတ်တရားကိုပိုင်ကြားထင်ထင်သိမြင်တော်မူသောမြတ်စွာဘုရားသစ္စာလေးအင်ကိုယ်တိုင်းမြင်၍မြားဖြင့်ဝင်၍တပည့်တွေကိုလည်းသိစေတော်မူသောမြတ်စွာဘုရား ဘဂဝါဣတရိယသတိပုံချောင်းလီနှင့်စုံကြီးပြီးဝါတော်မူသောမြတ်စွာဘုရားကိုရောမြတ်ဤစိတ်တော်ကိုစိုးပိုင်နိုင်နေတော်မူခြင်းဒီဟုသောဣတရိယဘုံတော်မေဖို့နိဗ္ဗာန်ကိုတန်သောလောကုတ္တရာတရားဒီဟုသောဓမ္မဘုံတော်ဟုတ်တိုင်းမှန်စွာသုံးပြသောလောကတွင်ပြန်နှံ့ကြောစောခြင်းဒီဟုသောယသဘုံတော် ဣင်္ဂါကြည့်ငယ်တင်းတည်းပြီဖြူအချိုးရစသဗ္ဗေရောမူခြင်းဒီဟုသောသီရိဘုံတော်အလိုတော်ရှိတိုင်းမဆိုင်ခဏပြည့်စည်ပြည့်စုံတော်မူခြင်းဒီဟုသောကာမဘုံတော်အရဟံတမေညာသဗ္ဗညုတဉာဏ်တိုင်အောင်ရစေနိုင်သည့်ကြံခိုင်ကြည်မာသောဝရိယတော်ဒီဟုသောပါရဒဘုံတော်ဂုဏတော်ကိုပန်းနှင့်တကွာ ဘုန်းတော်၆ပါးနှင့်ပြည့်စုံတော်မူသောမြတ်စွာဘုရားသခင်ကိုယ်တော်မြတ်ကြီးအားဣမံဘုဗ္ဗံဝါပံမျိုးစုံတို့ဖြင့်ဒီမနိဗ္ဗာန်ကိုရည်မှန်း၍ပူဇေမဆက်ကလူတံပူဇော်ပါကုန်၏အရှင်မြတ်ဘုရားယနေ့ယခုဤသို့ဆက်ကလူတံပူဇော်ရသောအကျိုးအားကြောင့်ဘုရားတပည့်တော်တပည့်တော်မှာအပေါင်းတို့သည် ပဋိသန္နေနေခြင်းစေဦးခြင်းစေရနာခြင်းစေသေခြင်းစေပေါင်းတို့ဤကေယာကုံရငိမ့်ရာဖြစ်သောနိဗ္ဗာန်ရွှေပြီးမြတ်သူဝိဘဝတူတူနှင့်ရလွယ်ရောက်လွယ်ကြင့်ကြံပွားများအားထုတ်နိုင်ကြကုန်သောအမျိုးကောင်းသားယရနာအမျိုးကောင်းသမီးယရနာများဖြစ်ရပါလိုဤအရှင်မြတ်ဖရာ ဖရာအမြတ်ဆုံးယရနာတရားအမြတ်ဆုံးယရနာသံဃာအမြတ်ဆုံးယရနာယရနာသုံးပါးဦးထိပ်ထားပြီးသီလကုံသမာဓိကုံပညာကုံဓမ္မကုံတို့ဖြင့်ပြည့်စုံတော်မူသောအနန္တအကျေးဇူးတော်ရှင်ဆရာတော်အရှင်သူမြတ်ကြီးအားရှိခိုးဘူးသောဖူးမြောင်းမှန်လျော့ကတော့ကြရအောင်ခမညာ ရှိချမ်းမာစေချမ်းသာ၍လူရာဆန္ဒပြဝစေကြောင့်ကောင်းမှုမင်္ဂလာဖြစ်ပါစေယံအလုံးဟာဖရာမြတ်ဆုံးယရနာတရားမြတ်ဆုံးယရနာတန်ခါမြတ်ဆုံးယရနာဤယရနာမြတ်သုံးပါးထို့အားယောသိမြတ်နုလက်ဆုံမိုး၍ရှိခိုးပူဇော်ဖူးမြောင်းမှန်လျော့ကရောကြသောတက္ကိစ္စကာရဝပနာမကုသိုလ်စေရနာဖြားပြတို့ချောင်း ယနေ့ခါမှာစာရွေးသက်ရှိခြင်းကျမ်းမာခြင်းခွန်အားဖလားပြေဝခြင်းဉာဏ်ပညာကြီးခြင်းစရှိသောကောင်းကျိုးချမ်းသာမင်္ဂလာပေါင်းတို့နှင့်ပြည့်စုံကြပြီလေ။နိဗ္ဗာန်ရောက်ကြောင်းသတော်ကောင်းတို့ကျင့်တရားကိုကျင့်ကြံကြိုးကိုအားထုတ်နိုင်ကြကုန်သည်ဖြစ်၍
Dukkha khate chunye yama, yane bando, limyan so so, gozi go nga, yama bhyulu, na nyabhasi. Namo Tathā Bhagavato Arahato Sammā Sambuddhassa. Namo Tathā Sami, Damandaranangi, Sami, Dangandaranangi, Sami. Dudiyambi, Bodandaranangi, Sami, Dudiyambi, Damandaranangi, Sami, Dudiyambi, Dangandaranangi, Sami. Dadiyambi Bodhandaranangi Sami, Dadiyambi Dhammandaranangi Sami, Dadiyambi Dangandaranangi Sami. Tarana gamanam bari ponam. Daha adhinga tamanna gadam ubodatha tilan damandarugan gadwa abamadina tambadita. Tadana donit natonga ya chosetane. Oda dagre tondong ya kunasa kogune, drenyo lasan na ye. Mane dandi daji biune kia biune mune on chanda yo. Tamada ya dadana senda chondai tamara di maha tamata ba. Tamayun chondo ji duen sen jema bilo adi. Warengala tamapusa tu tamada ben kanan ai. Anisa kan shibo su yani.
Ujoti, Dodangwe, Ta, Mampongu, the me, Mama Kai U, Ma I Icho, Na Isam, Midazuro I, Amada Dana, the Madana of Shipshi, Hoja Ado, Mati Mandui, Madea Zagamia, Abain Naseto, the Yadi, the Nado. ဒီနေ့ညတပါးသဖြင့်ခန္ဓာကိုယ်ရှင်ဘုန်းတော်သခင်ရှင်တော်မြတ်ဖျားဤမဟာကရုဏာကုံကိုအယုံပြုဂါတိကျူဖွဲ့ဆိုအပ်တော်ဝန္ဒနာပနာမအာဒိတဂါထာကိုယေစုပူဇော်ခြင်းဖြင့်စတင်ကြရအောင်ယောကမ္ဘာဂေါတိဟိဘိယပမေယံကာလံကရုဏတော်ဒီတုကရဏိ ခေရံကတောလောကဟိတယနာထောနမောမာကာရုဏိကတတတ္တာယောနာထောဝိနိယမြစွာတတဝါဣခြံသာစီပွာလိုလာတောင်းတာဂုံပေါင်းခါသဖြင့်နာထမြညာအခြင်းရှင်တော်မြတ်ဖျားသည် ကပ္ပကောတိဟိပိဂရေကပါအေတွေ့တင်ချာတို့ဖြင့်တော်လဲအပ္ပမေယံဤတွေ့တိုင်းတာဖောပြခြင်းဟာမစွမ်းနိုင်မသောကာလံလေးအတင်ချေသိနေကပါရှိကြသောကာလပတ်လုံးလောကဟိတယတတလောကဤအကျိုးစီးပွားအလို့ငါအတိတုကရဏိဥ္စာအသက်ချင်းလဲအင်္ဂါ မေတ္တာကြီးမှသမိသာနှင့်တထာဇနီဆွန်ဉ္ဇီဟုကြည်တိထဝေငါအတွက်အစုအလွန်ခဲရင်တော်မူရုပ်ကိုကရွန်တော်ဖျက်ဖြစ်ရန်ဤတန်ကြိုးကုန်အထုတော်မူရသည်ဖြစ်၍ခေရန်လက်ချေမြလုံးအသက်ဆုံးလည်းနှလုံးစိတ်ဝံကိုရောဤပင်မနှင်းသို့ကတောဝဒနာချင်းဖျားစွာရောက်တော်မူခဲ့ရရှာလေပြီ မဟာကရုဏိကတ္တတဝမြရင်ဝဲသားကဲ့သို့တနာချစ်ခင်မှာကရုဏာရှင်ဖြစ်တော်မူသောတသနာထသဝိနည်းအမြစွာတတဝါဤချမ်းသာစီးပွားလိုလာတောင်းတကုံပေါင်းခါသဖြင့်နာထမြညာထုရှင်တော်မြတ်ဖျားအားနမောယုတိပြောင်းပြောင်းမံကိုလျော၍ ကရောယုဇုရှိကိုခြင်းသည်အထုဘဝတုစင်စစ်မသွေဖြစ်ပါစေတည်းမထေမြတ်တို့၏အမတ်တရားစကားများအပိုင်း23ဒီကနေ့ 33ပါးမြောက်တောပကမထေမြတ်ရဲ့မတရားစကားကိုမတန်းနိုင်ချာမှာဖြစ်တယ်တောပကမထေကဘယ်လိုမတရားစကားတွေပြောခဲ့တယ်လဲလို့ဆိုရင်ယထာပိဧကပုတ္တသမေပိယသမေကုသတိတိယ ဧဝံတဗ္ဗေတုပါနေတုတပ္ပထကုသလောတိယချစ်ခင်မြတ်နိုးစရာမိသားစုမှာသာသမီးသားကလေးတဦးသာထွန်ကားတဲ့မိသားစုမိဘတွေဟာသာသမီးပေါ်မှာစုပြုံးပြီးတော့ချစ်ခင်မြတ်နိုးကြသလို တရဝအလုံးလောကကြီးမှာရှိသည်မြတ်တရဝအလုံးပေါ်မှာလည်းပဲကောင်းကျိုးချမ်းသာကိုလိုလားတဲ့မေတ္တာတရားထားကြပါလို့ဒါသူ့ရဲ့မှတ်တရားစကားပဲเนาะအဲ့တော့မိသားစုတစုမှာသာသမီများမယ်ဆိုရင်တော့ချစ်မြတ်နိုးစရာတွေကများတယ်အခုတော့မိသားစုထဲမှာ သာသမီတူဝေထွန်ကားတယ်အဲ့ဒီသာသမီထွန်ကားတဲ့သာသမီရလဲအလွန်လိမ္မာရေးချရှိသည့်အတွက်ကြောင့်
Mungkin pagi ini saya senalaha. Tidak di demi. Tadi bawa mata supaya umbiro. Kau jauh chanari ya sebu. Jiwa dua depo sura. Chicken yang nure josiwa ulurare sediha. Cepat ni dulu be. Bebawa beri dam besisi. Bederwa be cepi. Terwari. ดูเว็บเพจนะเว็บเพจเรซามเว็บเพจมีเนี่ยจงด้วยอาดีเว็บเพจเสียไม่จงด้วยอาดีเว็บเพจเสียแต่ถ้าล้อกันยี่ตะคุลงบ่มาจูซีบ้างหูลูลาเร่ไม่ได้สิท้าบ้าลูกท้าเดมาเร่ลูกที่ต้องที่ไม่ที่ไม่ก็ตุยไม่ได้ยาสกาวที่ลูกหอบโยไม่สูเกล้าเพจ เราเมื่อสวดยาไม่ได้ต้องมาขอทาร์เรสการเนี่ยขัดสนใช่ไหมมาได้ยาทานิยมปุตตะมายุตตาอิกาปุตตะมนุรักเขยเอวันบิตาบาผู้เดือดมาเนตัมบาวีอปริมานานสักดูไรน้าเลวด้วยเมื่อสวดยาแต่อุดีโตตาดมีสีเดมีเขียนหา ทุกท่านที่พ่อมาตาเลยชิคกี้พายจะนำมือเรียกสุบยงบีโรตีชินีเดลูแต่ว่าเรื่องอารมณ์บ่มาเมตตาเดียรีอจินาเดียรีพิปปอลาอ๋อได้ด่ากันแต่มาท้าเวเนชูซาปวามยาอัตบาลุเมตตาต้องมาเลยที่ต้องขอรับเนาะเมตตาต้องมาที่ต้องขอรับ มิเขียนเย่เมตตามิเขียนอ่ะตัวดีดอดาตัวดีพอมาแต่เปย์บีร์สังสารเดมเมตตาไม่เอาชีวิตอารมณ์บ่มาอะไรลูกเมตตาท่านเองจูซาบาร์ลูกแล้วเมตตาท่านเองสุราค่อยใช้อะไรอย่ารอมเข้าฟูตัวบ่รอเมตตาท่านเองตัวบ่รอเมตตาไม่ท้าวูที่นู้นมาค่อยใช้อะไรเดียพี่ลูก ตัวอารมณ์บ่มาตุนีดอมไม่ได้ที่อาชานะจูซาเมนแล้วตัวอารมณ์สุราฮะตัวอารมณ์สุราคุณเนี่ยไม่สวยพิชเช่นเนี่ยพิชเช่นไหมคุณเนี่ยไม่ดีเลยปุ๊กุยเนี่ยพิชเช่นพิชเช่นไหมตัวโมคุณเนี่ยไม่เตะเลยลุยเนี่ยพิชเช่นที่ต้องยอมเอริโรคุณไม่สวยบ่มาไม่ได้ท้าวุโรลุยเลย นั่นคือโจซาเมสุเองกูเนี่ยไม่ดีเลยแต่มาบอกกูเดียวบอกมาเว้ยไม่ได้ท้าเมสุเองเลยมาแค่แค่เราผู้ตัวกูเนี่ยไม่ดีเลยไม่ได้เลยดูบอกมาไม่ได้ท้าวุสัตว์หาแค่แค่สองตัวเอริบอกว่าไม่ได้ท้าเนี่ยโจซาบาลุพาวุยอปริมานันแต่ถ้ากันตั้งหูเรียนไม่ท้าเลยไม่ได้สิกุพี่ของโจซาบา ฉันเองก็มองดีอ่ะกูไม่ได้เนี่ยทุกปีบีร์อ่ะอารมณ์ผมมันไม่ได้ท่านเองจูซาบาลุต่อปากก็สุดเลยไม่ที่มีอ่ะก็แต่ว่าเรื่องอารมณ์ผมมันไม่ได้ท่าบุแต่โดนโน้ตสักเกล้าพี่เด็กอ๋อเอร่าตัวเองแต่โดนโน้ตสักอย่างเช่นเจ้าตัวเองพ่อสั่งหลังนี้เช่นเดียวมันจะได้บีร์ชี้อ่ะ ตัวที่เราไม่ได้อยากจะกับโยกเลยนะฮะตัวเองด้วยชงนี่บอกมาเช็คขนาดพี่เด็กบอกตัวฮะที่ที่ได้ใช้จะมาดันเดินทางจะไม่ใช่ตัวเลยลูกว่าอยากได้ข้ามาตัวเองตัวมีอะไรเนี่ยจงด้วยปีรอกูต้องกำมือลูกเขย ก็ต้องกังวลที่การะลูกคอเลยที่การะลูกสระสิ่งของนั้นเราเนี่ยเราเด็กอยากได้อะไรฮะกูต้องลูกคอรับไปแต่ว่าเว็บเพียบๆสวัสดิ์แต่ว่าลีจะกังหามาใช้มาต่อยาลูกเป็นนี่เลยจะน่าเพียบอยู่ช่วยแกเลยมวยแกเลยทำไมช่วยได้ยิ่งใจไปแต่เล่นจะน่าเดียดคือ
dale meda, dana gamu to kubi. Erelu loot hangasa, kudu gamu riso. Do read it. Kanyu chanao, be nine nari, chibe alo. No, kanyu chanari, be nine nine. No, dana gamu sura. Me do, kube, pepe, dana gudu apchit. Mangane, you a genet, do boma, josi wang, lula, say dota. Does on a cool yellow moon net? Oh, be a mule general. Do a young one loaded the most sound to Arabo. Adam, you mock in it. Mamma, you only German towel. Do go. Chanda's agent look, Domo. Do Sars agent look, beat is, midden a beat. The water gong may be, Ludia go, be, Tana, come up shit. Dana Gamusa, shit. Benjamin Dana Gamusura, Beg Bogo, Pippi, Mina Surema, Goyade, Wisude, Navido, Mawa, they would say, Goa, Shosabi, Juida, Dana, Dana Gamu, Dana Gamu, shit. Does your any solution? Chapio de Bogoa, Dumia, Janet. Midasure go on JB Matua, Janale Sare, Midasure, she dead, no? Olu Kalu Korapon, Elu Sara Murid. Dale do ye mita, Sirena, Dana Gamu Chita. Erelu Dana Gamu Suraha, Pave Chipi, Luloga Yolade, Chema, Dana Gamu Surale, Pucha, Dana Gamu Puresa, two Sam Hobu. The Aluji people to do Hari Mahobu, Chenya Biana, Pira Gana Liriha, Tana Gombu Rechiwe Gomu. Magari Walinga Mayeta the Lu. She ate a quet, Cedar Zenne, Lepede Yu Janda Chomia, Mianuchi view, Tana Hudi, Gudu Gomu Yaya Pulo. No good, sir, it had been in Tanapa. Luji de Bema, Daloma, Danam Hope, no. Do Chinyha, Dilu, Bijan Ganyasra, Dana. Dodo Eri Danaha, Pulu Echare. Serena Tatane, Chinyan Midashi, Nidase, Babu Luejare. Eri Lu Danare, Nenekate Gudo Lidaku Senna Chile. Beta Mahofu Cochin de Artain Dana Cochin de Artain de Nelu, Yobi Melu Beta got a boy ya talku build up today. Dumiago Matikai on name so in Hatila good of Chibia. So I look Banadi Bada Wiramanis, do Matikai seal. Go by one jay and Ludi, go chop, don't come yaw seal. Ade Nadana, receive yellow, don't come yaw seal. Kami du mesasa, kojong, midazuri, kondeka maja sisu, muda wada, koye, leni libya muja, ajo piasira muri mepsisu. O tahari ale, along momiade, pekam mudaku epsine, dajamulu ngabadi laule, mahadana lo kore, mahadana lo kore. Tila sura, go tell you, Ludia, Timido, Sunshine, Mahobu, Tila, Yalaha, Goya by one chain to a pepsine. Goya by one chain to Goha, Gong only time beaching absent, by one chain, I do the Sechana Muri, Boyare, Pia, and ye came Muri Yare. Dura Miria, Sura, Muyetari, Malobu, Soloshi, Janel Legu, Leve, Lonchon Dwar, Muyet Laloshi, Adin. Banari Badale, Julon Mitate, Arina Dana, Kavidu Mesa Sara Mudawara, Julon Mitate. Tajamo Muy Sewa Matau Savene, Nitanyavje, Gugule, Senda Jimensu, Tinian Sire Ludapsebi, Gaune Magaune, Loden and Loden Musore. Chedigo, Dishi Nalere, Adinyane, Godanama Pieta. Erao, Dilalo Corabe. No, Cochin di Lazura.
กูจำพี่บีโร่ตุ้มยันเจ้าข้าไม่ยอมเสียชนะได้เลยไม่ทำเลยเอริไม่ทำเนี่ยทั้งนี้สอบสอบแต่งงานว่าตีละอันนี้สูกูเช่นเดียวกับมอมบีโร่โอ้กูเช่นเดียวกับมอมบีลูเช่นเนี่ยไม่เอาไว้ขันซาดลาบีเสียลูโลกาจีฮะชาโซมูริเกนบีโร่เสียชนะกูชนะเนี่ยทำเสียชนะกูชนะเนี่ย อันนี้ลูกไม่ผิดอ่ะพระเจ้าหนุ่มสิอันนี้เอาที่ใครเสียลูกไม่ที่ใครเสียลูกได้เสียแต่ไม่ใช่เว้ยเนี่ยประตูตีดีเงดีมาบีออสุเร่กูจะเสียเสียแต่กูก้าวยิ่งบีออสุเร่แต่พอได้กูระหว่างกูไม่ใส่เด็กเสียแต่มิวแต่นี่อาเพียงกูเช่นสัตย์เดียร์เข้มแม่เร่ลูกอัตตาอินไว้มาที่ไม่ได้เดียร์สวรรค์ไม่ใช่ กูจะได้ยาสารไม่ได้เอาเช็คขนาดไหมเราไม่ได้ยาเช็คขนาดนี้เราเนี่ยทายาไหมสรุปสิลูกอะไรจ้าลองบุยันยันตายมาเว็บเช็ดบุแต่ยังบุตัวนี้ดูโจสีวาลูลาร์เรสไอเดียกูมีด้านซึ่งเรามาเนี่ยจ้าเดี๋ยวตัวมูอารมณ์บ่มาเลยไม่ที่บ่งด้านนี้จ้าเอ๊ะแต่ช่วยจ้าเรา กูมีด่าสู้เตรียมมาดาวมาไม่ได้มาทานในเนื้อดูดีสิทีละเนาะไม่ได้มาทานไหนมู้กูเดียวเชื่อกองทัพยูจีเลยกูมีด่าสู้ยังไม่ได้มาทานเอร่ามีอะไรไม่เชื่อเอาหนีวยาเจ้าหนี้ดีกันหนี้ดีซาลูรูดันทาราเลยปูยีจีเถอะเนาะกูบอกมาปูยีจีอารมณ์ดั่งเลยปูยีจีจีเจลูดันทาราเลย ไปรู้เวลลุลุเอริเชกันสิทธิ์ที่ไม่ได้อะไรเข้ามาในวิสุโลชินะที่บอกว่าเย่สิ่งนั้นเอจามุตุเนปัตเตลาร์เอปุกุรีเอสิ่งนั้นเอจามุสวะไม่ยากนะไม่ยากนะมุแต่จะมุลุเอจีเดชะกันไม่ได้สุราเชกันไลวิโกจินตินลาเนปิสุเมแต่นั้นก็มุลุเมสุโลชินเอ็มนามะตัมโมชีเด เพราะว่าตะคือมีมีอาพิจารณาใช่ไหมพิจารณาอากุดูรีเล่ลอนเน่ตัวไหมเอจ่ายยาตัวอันนี้อาวุธพิจารณาสักคนนี้ประเด็นปกุรีพอมามาลูมงทาสิทธิจังพิจารณาโอ้มาลูมงทาสิทธิพิจารณาด้วยจังมีด้านสูงเช่นยังไม่ได้นายเอามาลูมงทาสิทธิพิจารณามีด้านสูงเรามาชิกชิกเก่งเงินนี่เดือดรู้ยากกว่าเทมาชิกชิกเก่งเงินนี่ไหมเนาะ อยู่อะไรมาชิคเก่งเงี้ยนี่ไหมมีอะไรมาชิคเก่งเงี้ยนี่ไหมอากงลูกดูอารมณ์บ่มาอามองดีอาเก่งเสียมีรู้ชิคเก่งส่วนนิทานยามเอ๋สโลชินะดูเลดเวบีกุญยังเป็นบีรู้นิจาร์เรลูบองฮะลอนตายาเรลูบองไม่พิมพ์มาบ่กุญยสามวันมุริชิดะเอรีเดวอมิวยาอังลูกกูดูกามุสระชิคัญญา กูตัวกามูสุระเชคันยากูตัวบ้ากามเทกะเพราะว่าจะคือมาดูฮะกูตัวกามูเรื่องเล็กเลยไม่ได้เชคันบีโร่กูตัวกามูเรื่องเล็กเอริกูตัวกามูเล่าอะไรเด็กกูตัวกามูเย่โจจังที่บ้านกับบ้ามาอู้ซงเป็นนามูเร่กักกุตันดะยาสับยา เอริมีสับยาเล็ดเทมาตัวฮะที่ลูเรมาชนะเจ้าวาเรตูเจ้าลาพิเดก็วันนั้นพยายามเล็ดเทมาลูพิเดบีโรชนะเจ้าวาเรตูเจ้าพิเดนั่นตัวตูมีสับยาโอจีจีมามากุดูโลทาร์โรลาวจีเทนิชาชามชิว เอ้ตัวก็ตาดนารอนเนี่ยด้วยลูกมาเรื่องลูกตรงสุดตัวด้านในเนี่ยได้ด่าตะคุ่งปัจจุบันเราเมียสาวพยานเนี่ยด้วยเลยค่ะมาชาวโชดีตามยาดีลูกสุรามิวรีตัวช่างอาศัยเด็ดมาเอ็ดอะไรอยู่ลูกเกเรถ้ามันดันเดินลาอ่อนดูลูกเกเรสุรชาวโชดีตามยาดีเลย กูเคยสวยนะจ้าก็ดีรูปารูปอดีรูปหามีรูปอะไรมีอุสาเรียติดดีรูปเนี่ยมีสาวยาวลูดังเกเรกูต้องมุ่งเล่าเดเรได้ไหมก้าว
ตัวฮะเวจีตนะนี่ไงท่านไหนเนี่ยปกปิดที่ด้วยจ้ะเสียงต่างอะไรกูเลยเว้ยเสียงทำไมเนี่ยส่งลูกเรื่อยๆมาจากขณะเสียงทำไมเนี่ยส่งลูกเรื่อยๆสระเสียงทำไมว่าไม่งาวาสุงาวาเสวาสุเสวาเมจายากรอเรียกเป็นบิดอ่ะส่งลูกเรื่อยๆแล้วเด็กฮะที่เสียงต้องมาโก อุทุดลีเป็นบีเรียกมาโนกระนั้นสังลูเรียเด็กถ้าตุลูเด็กกูต้องกำมือเรียบบ่เนาะกูต้องกำมือลูเด็กถ้าเรื่องมาคาบุตัวอุลูดังวัดนาบาดีด้วยเจ้าเสียเด็บบังขีราปัตตาลูกคอเรนู้นสังลูกตัวลูดันเนี่ยกูต้องกำมือตัวลูกเขยเออถ้าเดี๋ยวเราจีจีมามาลูเด็กกิสารมโหบ่เนาะ เอรู้นี่เสมาที่รู้ฐานะของมูลนี่ดูฮัลโหลละเกิดตัวตีลาสาวดีเลยก็ไม่รับเอาหน้าบ้าเลยลูกมาโซบีไม่ลูกฐานะเราเดชสุริยะตัวกูจะตีลาเลยเทนเดนสาวชอบเลยไม่สุราตีชาวบ้านสิบ่เนาะไม่ได้เช็คกันเนี่ยกูจะตีลาเลยเทนเดนสาวชอบีกูต้องกำมือเลยตัวเราเดเอรู้ปัจจัยกับมา อุ้งสมบูรณ์เนี่ยกระกุดานามยาสอบยาเล็ดเทมากุดูกำหูเรื่อยๆอันนี้เพราะว่าที่คือสงสัยตัวเด็กเข้ามาแล้วพี่ยาวไล่ดูพี่ยาวไล่ตอนนี้อะไรมาเราเลยรับบ่เพราะว่าสุราบดูมาที่แต่ดันจะเอาในรูมาไม่ยาแต่ดันพี่ตัวจะรับไปเลยที่รู้ไปเอริเชยมาก้าวหน้าเราเด็กปกุเรียก้าวหน้าพงยาว มังกรนั่นเราเด็กปกุเรียมังกรนั่นพงยาวตรวจวารีสุระเนาะจะทักกันมันก็ไม่ตันที่ปงยาปะปะพลูบกาเลยกูตัวเย่จูกูยาสีขันซาเรปกุเรจะก้าวยาดูดีปงยาวเดอากูตัวเย่จูกูยาสีขันซาเมปกุเรจะเบบงยาวตัวจะเป็นเล่เบียงสุระกูตัวอากูตัวบอมาเช็คคันบีรูเรียรูว่ายาวไล ไปจ้าไรเนี่ยเอรู้เพราะว่าตั้งแต่อะไรมาสุนีสันยีอดีตมาจ้าตั้งแต่อะไรมาเจนเลยจ้าเลยกูต้องกำมือเราทำไปส่วนถึงกูต้องกำมือเยอะจุดยากูตั้งแต่อะไรลูบงบุเรตั้งแต่อะไรนับบงบุเรเอรู้ชูชูจูรูรู้ชาสีขันซาจ้าผิดแล้วดูมาบิวมีมีมูดูสุดเลยได้ไหม กูต้องการเนี่ยจูบีอาสวาลูกน้าผมอากูต้องการเนี่ยจูบีอาเป็นเลี้ยงผมก็อาเลี้ยวตัวทุกคนมัวอยู่ยาวชีวิตเราเสียเด็กคนเนี่ยฉันน่ะตัวเขาขันจ้าขันซาชาเลยเอรู้ตอนนี้อะไรมาแต่ดังกาละได้ไหมนิทานยาบีอากูเลยพูดอยู่ดูเพี้ยนนิจาร์ก่อนว่ามีสวาบีอาตาดนารอนเอ็ดด้วยนี่แต่ดังกาละอะไรมันนิจาร์อะไร นี่จะได้เข้ามาปารีมาลุตเลยปารีเข้าหน้าลุตเลยสุดเลยพอมาสมเพียรจะคุ้มลามาไปปอนะกูลุตเลยลุยแบบพอมาสมเพียรเช็คกันเวลามาเราตีจ้าเบาไปปอนะตีจ้าเบาไปเพียรเอรอดูว่ากูต้องนำยาสับยาเลยเช็คกันตั้งอารีเนี่ยบันเดวิกูต้องกำมือเลยยาสับยาเนี่ยบันเดวิกูต้องกำมือเลยไทยเลยเอาลุกให้ดู กอร์มามีสับยาที่โอ้จ้ากันลาลีมากอร์มามีสับยามาเป็นเก่งดีมั้ยพยายามมาเป็นเก่งใช่ไหมก็วารีมาบาเป็นอิสิโร่พิสิกาบูรารีเป็นดัดพิสิกาบูรารีไม่ใช่ยึดตัวเส้นนี้เป็นยาเส้นนี้เรนูบุกมิวริโกสิกาบีโร่ตัวหัวเร่สมารีรียาบี กูต้องกำมือลูกเขยยาจ้ะเราดีต่อไปกันแล้วมีอุตาร์ก็รู้ว่าพยายามมาเป็นไงพิสิกาบุระจะสูเน่ตัวบีร์ส่งสีเลยพยายามมาเป็นไงพิสิกาบุระดีเป็นยาเอริมาพิสิกาบุระจะสูเน่ตัวเล่นลูกเชิดเชยมาตัวบีร์ส่งสีจ้ะ
ဆုံးစည်းတဲ့အခါမှာဘာလို့တော့ဆိုလူဆိုတာအကြိုက်ဆိုတာဒီဘဝရင်ကြိုက်တာမဟုတ်ဘူးနောက်ဘဝတွေလည်းကြိုက်တတ်တယ်သူကအခုလည်းလူတွေတယောက်နဲ့တယောက်အကြိုက်မတူဘူးလေသူကဘာကြိုက်တာတော့လို့ဆိုနှုတ်ကနာထမင်းကိုကြိုက်တယ်နှုတ်ထမင်းသူကြိုက်တယ်ဒါသူကြိုက်လို့သူလူဖြစ်တဲ့အချိန်တိုင်းဟာနှုတ်ထမင်းနဲ့ပတ်သက်နေတယ်ခွာ ပိစိကဘုရားနဲ့တွေ့တဲ့အခါမှာလည်းပဲကကုသနာမြတ်စွာဘုရားလက်ထက်ကသံဃာတွေကိုခီရပတ္တဆိုနှုတ်ထမင်းလှူခဲ့တယ်လို့ပဲဒီမှာပိစိကဘုရားကိုနှုတ်ထမင်းနှုတ်ကနာစွာလှူခဲ့တဲ့ကုသိုလ်ကောင်းမှုတစ်ခုလုပ်ဖြစ်သွားတယ်ဒါသူလုပ်တဲ့ကုသိုလ်ကောင်းမှုလေးတွေကဆွမ်းလှူတဲ့ကုသိုလ်လေးတွေပေါ့အဲ့ဒါလို့သူဒီကုသိုလ်လေးကိုလုပ်ဖြစ်တယ်ဆိုတာဖော်ပြထားတယ် အဲ့ဒီကနေပြီးဂေါရမမြတ်စွာဘုရားပွင့်လာတဲ့အခါကံကြမ္မာဆိုတာအများအားမျက်နှာသာပေးတာမဟုတ်ဘူးလူတိုင်းဘာဖြစ်လို့တော့ဆိုရင်လူတွေဆိုတာကောင်းတာကြီးလောက်တာမဟုတ်ဘူးဒီပြင်လူမကြည့်နဲ့ကိုယ့်အကိုတနေ့ကုန်ကြည့်လိုက်ကိုယ့်ကိုတနေ့ကုန်ကြည့်လိုက်ကြည့်လိုက်တဲ့အခါမှာကိုယ်စိတ်ထဲမှာဘယ်လိုအချိန်ကုန်လဲဘာစိတ်တွေများတယ်လဲနော်ဘယ်လိုစိတ်တွေနဲ့အချိန်ကုန်နေတယ်လဲကိုယ့်အ
ကိုယ်တွက်လူလူတွေအထင်ပြီးတော့ဆောင်းရှောင်းနေမဟုတ်ဘူးတီလူသို့မဟုတ်ကိုယ်လုံးနဲ့ကိုယ်ပတ်သက်ပြီးတော့ဘယ်လိုစိတ်နေစိတ်ထားတွေနဲ့လှုပ်နေတယ်လဲကိုယ်စိတ်ရဲ့အခြေအနေကိုဆန်းစစ်ကြည့်မယ်ဆိုရင်လူတွေဟာကိုယ်လုံးနေတဲ့အလုပ်တစ်ခုဟာအကောင်းနဲ့အဆိုးအကြောင်းနဲ့ကြိုခွဲခြားသိနေစွာရှိလာမှာသိချာတယ်ပေါ့။ညစွာဗျာကလည်းအဲ့ဒါကိုစစ်ဆေးဖို့ယဟန်နေကိုဆုံးမ
nya chei ni kong lon ngai da ha be ni ne nga kong lon ngai da le sait dat di belo chei ni ri ne kong lon ngai da le a pyo ba ne be kong lon ngai da la no lobha ne be kong lon da la dhotha ne be kong lon da la ta khu khu ne ba ma thi nya ma thi ne ait bi kong lon ngai da la no moha ne be kong lon ngai da la ku lou de Nisen loaded him, eh? Amadea kuduri basile. Lomi the la, Nisen. Ludiane dress on the gaviore kama. Eri luboma, midashi gedala, mounti gedala. Say ye gedala, sadepse. Goye bawao, madan de kunine. Dinda chime surushi. Denida gonsomuye, she told like mapshibal. Told like my mapshib. Erilu, she took nine ya, good. ကောင်းတဲ့လမ်းကြောင်းပေါ်ရောက်ဖို့အတွက်အရေးကြီးတဲ့အချက်ပဲဖြစ်တယ်။ဒါပေါ်များစွာဘုရားကဖြေထုတ်နိုင်အောင်ကြိုးစားပါလို့။အဲ့တော့ကောင်းတာကြီးလှုပ်တာမဟုတ်တော့မကောင်းတာတွေလည်းလှုပ်တတ်တယ်။ဆိုလိုတာကလူတွေရဲ့စိတ်ထဲမှာအဖြူနဲ့အမဲဟာဖြစ်ပေါ်နေတယ်။စိတ်ကောင်းထားလိုက်မကောင်းတဲ့စိတ်တွေဝင်လာလိုက်ကောင်းတဲ့စိတ်ထားလိုက်နဲ့ဖြူလိုက်မဲလိုက်ဆိုတဲ့အနေထား။ကောင်းရင်က
ကောင်းနေတဲ့အခါလွမ်းနေအဲ့ဒါလိုပဲဒီလူရဲ့စိတ်ဟာလည်းပဲကောင်းတဲ့သဘောတရားတွေနဲ့လွမ်းမှုနေတဲ့အခါရှိတယ်လို့မကောင်းတဲ့စိတ်တွေနဲ့လွမ်းမှုပြီးချိန်ကုန်ခဲ့တာလည်းရှိတယ်အဲ့တော့မကောင်းတဲ့အကုသိုလ်တွေနဲ့လွမ်းမှုပြီးချိန်ကုန်ခဲ့တဲ့အရာတွေကလည်းဘဝတစ်ခုမှာအခွင့်ရတော့ရင်သူကထပြီးတော့လေကျုပ်ပေးတတ်တယ် ကောင်းတာတွေအားကြီးပဲအကျိုးပေးတာမဟုတ်ဘူးအလဲကျုံရင်ကုသိုလ်ကအလဲကျုံရင်ကုသိုလ်ကအကျိုးပေးတယ်အကုသိုလ်ကအလဲကျုံရင်အကုသိုလ်ကအကျိုးပေးတယ်အင်တန်မှလူရဲ့စိတ်ဟာတသမတ်ထဲနေတာမဟုတ်သည့်အတွက်ကြောင့်ကုသိုလ်နဲ့အလဲကျုံပြီးကောင်းတဲ့လမ်းကြောင်းလေးပေါ်ရောက်သွားဖို့ဟာအမှန်တမ်းအရေးကြီးတာပေါ့နော်ထီပေါက်တဲ့ဟာကိုတွေ့ဘူးကြလိမ့်မယ်ဘောလုံးလေးတွေကိုနံပါတ်ကလေးတွေရေးပ
ပေါ့နေမှာထဲထဲပြီးတော့ပြင်မကနေလှဲ့တာအပေါက်ကတော့ပေါက်ထဲထားတာအဲ့ဒီမှာဘယ်နံပါတ်ထွက်မယ်ဆိုတာဘယ်လိုမှပြောလို့မရဘူးအဲ့လိုလှဲ့လိုက်တဲ့အခါမှာနောက်ဆုံးမှာနံပါတ်ကလေးတစ်ခုထွက်လာတယ်ဆိုဒါအခွင့်လန်းလေးတစ်ခုလို့ပြင်မကနေပြီးတော့လို့လို့မရတဲ့အရာတစ်ခုပဲ
เออแล้วเว้ยพ่อยืดเดี๋ยวเย่ใส่เทมาที่สวัสดิ์อภิวลงนี่เมลงนี่อภิวลงนี่เมลงนี่ลบไปแล้วที่สีเรตเทไปแล้วเล่นอะไรไม่สนุกสิเอ๊ะอุบมาไหมเล่นอะไรไม่สนุกอเมทัวร์เชนเล่นทัวร์ละมาไหมอภิวทัวร์เชนเล่นทัวร์ละมาอเมทัวร์เดี๋ยวส่วนอากูตัวจูบีกุญยาบอภิวทัวร์เองกูตัวจูบีเรียลุดูรูปยอม บางส่วนกูใส่เดี๋ยวมาผิวเลี้ยงสีนี่เลยเมลี้ยงสีนี่เดี๋ยวรู้บอกเนาะแล้วผิวลงนี่อ่ะตัวทั้งตัวยันทั้งเช้ามาทั้งไหนนะไม่ใช่ยันทั้งเช้าทั้งตอนทั้งตอนเองมาเก่าเนี่ยผมยาวตัวเบี้ยเอ๊ะเลี้ยงมีตีส่งตัวอะไรส่วนเด็กขาดเลยนะเว้ยเลี้ยงอะไรลูกสิเด็กขาดผิวลิ้นทั้งหลายเก่าเนี่ยผมยาวแล้วเบี้ยที่รู้ที่พ่อจะรู้เว้ยเก่าเนี่ยมาเก่าหน่อย กูโกรธเองอ่ะเท่าไหร่มาเมลูไม่ใช่อ๋อผิวโลนี่สวยเนาะเตจ้าบอกกองยิ่งทำมาบอกเนาะผิวมียาวจูดาทามาดูกูตัวดีมียาวจูดาล้อที่ดูเวสโซโล่แล้วดีมีโอกาสตาฮะกูตัวกองมือดีที่รู้จูดาจูดาตุลลูลาเนี่ยกูตัวกองมือดีจังก่อนว่ามีสอบเสียเลทเฮียเด็กข้าจ้าตัวด้านนั้นเลยลบไปเลย ลบไปไม่ลบตัวที่บอกว่าลูกเสด็จข้าจ้าตัวฮะกำกับมือลูกเยอะมาอเมทัวร์เด็ดเล็กยาวละตัวบอกว่าฮะชั้นจะว่าอะไรว่ามั่วฟูตามันเสียเด็ดตามันลูกเดียวมีเงินเยอะวันนี้นี่เนี่ยยาวละอะไรนี่ทำอยู่ยาวกูต้องกำหนดเลือดกูต้องเรียกเบ็ดวันนี้เรื่องสวยคนอ่านรู้ไหม ขึ้นตาเรกันเดียกะเย็นอุตระเวดัวขึ้นตาเรอันนี้บีโรเย็นจูบีตัวขึ้นตาเรสุดาดูตาเราล่าสุดาเราไม่เข้าฟูแต่กันนี้มาตัวโมนิสิบัวมากลุ่มทารีย์เบฮากะเจียมยาดเลสุดาเลเวตะคุบชิดเบฮากะเอ็งอาจีดเลสุดาเลตะคุบอะไรเทเวอันนี้ก็ส่ง ตีกันนี้เฉยเลยมั้ยนี่ก็สมชิดเดชสุราเลยจะคุ้มไหมมีอะไรเราเองอาศัยนักการเราคอยว่าเนื้อเส้นเนี่ยมีอะไรทับชับบีโร่แต่มวยเรื่องปกุฮะตีกันนี้ส่วนใหญ่ไปด้วยมาไปลิทุเอร์ทำอยู่เนี่ยจูบีมาไปแล้วโมนี้เส้นเนี่ยมีอะไรที่ตีลาสาวดีเรื่องกุฎกามุเรื่องเลวเดียมีอะไรกุญีเรื่องส่วนไม่ได้เดียร์ปอมีอะไรเรื่องส่วนปกุฎเดียวฮะ กูเย่ไอ้ผู้ลงงานนี่สิว่าไอ้ลงงานนี่เลวยันนี่อเมียบอกมาที่โจสิว่าได้เสียสิจังเลวได้ปกว่าแต่ลูกเสียนได้ทำให้บอลละมาไปเขาหน้าบอลละเรื่องใช่ไหมเขาเนี่ยจูบีกุเล่จูบมันเขาหน้าบอลละลูกเสียมันเขาเนี่ยก็จูบีกุเล่จูบที่เท่ไหมกูเย่ป้าวันเจนี่ก็ไม่เลยมูไม่เลยมาเชื่อลูก ตีกันนี้เสร็จมาเส้นเยื่อเสียรีเลยปอล่าได้ที่บอกเนาะตีกันนี้เสร็จมาเส้นเยื่อเสียรีปอล่าได้มีด้าสุรีเรียมาพิจัดเราตีกันนี้ใช่มาส่วนเองแต่ช่วยจะเราใส่ชั้นเอาแต่ยาพ่นเบียดทาร์เลยกูต้องการมือเราเบียดทาร์เลยใส่ชั้นเอาท้าเบียดทาร์เลยเอร่ามีอยู่จากก้อนในหาดีปอล่ามาไม่ได้จ้ะเอร่าลูกโมเป็นเนี่ย มาเด็กงานนี่วิโรติเรามาสู่โอเหงโงราดีรู้ผาดีรู้ว่าเอร่าดีก็ตู้ด้วยเส้นเยื่อเสียตะคุบเสียตัวอ่ะดอเส้นเยื่อตัวมาไว้เอร่าลูรีเด็กงานนี้ใช่ไหมชาวกบ้าจ้างงานนี่เลยต้นชาเลยตะลุบเสียตัวอ่ะเอร่าซึ่งเส้นเยื่อตัวอะไรลิโงราจีบีประตูมีอะไรยินได้บ้างมั้งเนาะก็มีด้านสุดเลยอ่ะกูงูนี่เลยงูเรศลุ่มสิ ไปลบวิโดตัวพี่ออกมาดูเนาะตัวเสียหายไปลบวิโดโอ้ชิลเลนอีมีอะไรเสียดับเช็คมาดูตัวฮะต่อการยาวต่อมาไปเอริต่อการก็เป็นกูต้องบุหรี่ต้องเป็นไงเอเป็นบุหรี่ต้องบุหรี่แบบนี้แต่จะมาดูตีกันนี่เราได้กันเดียร์ฮาเลยไปไม่ได้มาเยี่ยชิลเนื่องจากเราได้เราได้ฮาเลยเยี่ยชิลเลย เอร่าจะมุกันเดียร์อะไรอย่างนั้นดูหับเชล่ะกูรีมีโอกาสถ้าตุลุกเอเร่กูต้องการมุรีชีเร่ถ้าวิเมลุกันจะมาเอเล่เบียวอย่างตุหัสเซเร่ดูที่เอาเย่มีด้าสุเย่วันนี้มายาวละ
อะไรลูกยาวล่ะยูยูยาวล่ะยังอ่ะเสียใจเสียไปสิกูต้องกำมือเนี่ยกำมือมือที่ลูกลาลุสหรอมาหูตู้บัวก็ตู้โกงสาวบีร์อ่ะมีมาพากันเลยมาพาเพื่อนเดินสู้กูคิดเอาไม่เบี้ยวมาบ่เนาะ กูว่าสิมองบีร์อ่ะไอ้ตัวเองมีเงินแล้วฮะไม่มองบีร์ตัวอะไรแล้วสมัยพี่อาดูดีอารมณ์ตีบีร์ลุ้นเช่นนี้มีอดตัวอะไรลุ้นเลยขอเลยพม่าลุ้นเนาะมีอดตัวอะไรแต่เล่มสุดรู้อารมณ์ฮะตีได้ปงสันได้เพียตัวแล้วมีอดเช็ดแต่เนี่ย พ่อยิ่งรู้มีด้านสุดเลยแต่มาพ่อยิ่งรู้รู้ไม่พิเศษแค่หมดเนาะพ่อยิ่งรู้ยังไม่รู้จี้ฮะที่รู้เว้ยต้องยังรับมีอดตัวอะไรรู้จ้าวเลยแต่ที่ไม่รู้ตู้นี่เนี่ยรู้ตีนี่เนี่ยเบียร์ดูเนี่ยรู้สองจีนี่จ้าวตัวแต่ที่ไม่รู้เออรู้มีอดตัวอะไรสุดาจงใจอะไรแต่ช่วงเจอรู้ไอ้รู้มีอดตัวยากะรู้ดีได้พิเศษตัวอะไรเข้ามา เรื่องมาบีโร่เทวีสวีโร่ตัวต่างก็ปูจาระเลยสิทีนี้คิดดีมาเลยสิทาเวด้ามาชิวโมบสิเนาะทีนี้คิดดีมาสิเทวีลูกสมเจ้าพ่อใหญ่ตรอกแค่เนี่ยนะครับเรื่องจันเทวีสวยมาเทวีเนี่ยพยัญชนะอะไรอาศิเดลิพ่อใหญ่รู้ยังกูไปพ่อใหญ่เดียวมีหลายเดียวพ่อใหญ่ตัวเต็งยังอับยังลาเรลุเปียวตัวฮาริลูกเอ็มยอดตัวเรขาจัน เดี๋ยวยังปูจ้ะยกขันนี้เสร็จจะมาลูกลาบีโร่ยีดาวน์ลูเรียอ๋อพี่อันบีโร่ขอลาเอร่าโตดีเลยอ่ะพ่อยี่เดียวกันหรอยกโตไม่รู้จนเนี่ยชาบีบีชาบีโร่อ่ะพ่อวันนี้บีมีลีดก็ชาไรเดชัยมาตัวลูกลาบีของทองเอร่าไม่เอาเดือดลูเรียเจ้าลาบีโร่ แต่เมื่ออยู่ในยัยตาบีมีอะไรที่รู้จักแล้วรู้เลยตั้งแต่เรารู้ที่สิ่งเดียวเราใครมาเนาะแต่เราลีโปรดเอ็มชิดเดแต่ยังไม่รู้สิ่งนั้นรู้ที่เอาสมิสรู้สิ่งต้องยังไงคนนี้ที่รู้ทาร์รู้ทาร์สังชีดสังชีดตัวไปแล้วพอยิ่งรู้เมื่อเราอีสรู้สิ่งต้องยังเราไม่เอาในเรื่องรู้เปล่าต้องยังเราไม่เอาไม่รู้ แต่ดิไม่ยากแต่ดูเราจะรอดูเลล่าบีเรนเอาพยัญชนะรอจ่ายอะไรบ่เลยพอยี่รู้ว่าไอ้ดูเช่นเดชเนี่ยลองลังกว่าว่าดีเลยดูดาวมันเชื่อไปยาวนี่มาดาวมันติดอะไรเชื่อพยัญชนะเนี่ยข้าจะรอพยัญชนะตัวมีอันนี้เรื่องอะไรมีมิวสิสีทาร์เรซีลาร์เรดูจีเดียวกันเดียวตัวข้อต่อเรื่องงานนั้นไล่แค่สุด ตอนนี้เต้าเนี่ยก็อันนั้นไม่ได้ตัวพยาบาลตัวเดิมเลยแบบนี้เหรอพี่อันนี้ได้เลยใช่ไหมที่อาดูเรียนเราสองจีนี่จ้าร่าแต่ที่มาเลยเนาะเทวีสวีเราสองจีนี่ตอนนี้เราเนี่ยแบบยังแต่ที่เลยละได้หรือเปล่าเอ้ยดูนี่เนี่ยเราเอ้ยรู้ไหมใช่ไหมข้อสองยังไล่ตัวบีร์ตอนนั้นเต้าเนี่ยไล่แล้วบีร์จีชูนี่อะไรบอกว่าจะคุ้นรู้หามีอยู่ยาวตัวอะไรปงซะ เอ็ดลูกพี่อ๋อรู้สึกว่ามีอยู่เว้ยเอ็ดลูกด้วยเจ้าเนี่ยสิที่ฉันต้องปากกาลองตุ้งเอลี่ฮาเลยเว้ยที่ได้ไหมตู้อเมริกามวยพ่อกันนี่เซเซมามีอดตัวอารมณ์จีรันดูเดวี่สวีร์ดูตู้ตั้งลองชาจันปอนะตู้ตั้งอุปโภคจันเอ็ดลูกพี่อ๋อ พาลูกดงสอมิชูเม่เทมบงูเทงกลาบงูขอเรื่องอะเทงกลาบงูขอเรื่องอะไรปอมาเทนิสเซนเดนทาร์เรปอมาตู้ลองอุดเดนบีโรอปอเทนิเดนบีมิชูรอมอ่ะมิชูมันลุลุดเดชเชมากางกางเย็นอ่ะมัวเช็ดเช่นนี้ที่เขาเรื่องโอ้ได้เนี่ยยัวช้า มิชูมันดูดีมิชูนะมัวตาชีเร่ข้าจ้ะตัวเล่ยันตัวจ่ายอ่ะ
นามาชูรอเมมูรีเดโซนีวีเบลูมาชูลูยามาโมบูโซวิโรทวดตาเอรินยามาทุรุชาจาดีกลีเลียมวยพวาลาเนาะตุตันกะดีมีชูเมทิงกลาโบมอมาตุมวยไลดามวยตัวมวยตัววีตุมีเกียรติสงตัวชาตัวตัวตุวสาเรียรอนัดดีกะยูซาทาเรลุ ตัวดีตัวดันสาวนี่บาลีอะไรสิ่งเนาะชีโร่กลิ้งงอตันจาร์เรข้าจารอลาบิโร่คอยูบิโร่ที่กลิ้งเลี้ยงมวยช่วยมวยสังเสาร์บิโร่ท่าจารตัวดันสาวนี่อ่ะมันเองก็เปลี่ยนเลยตัวใหญ่ซะตัวดันน่ะขอบกันชีโร่ก็รอตัวดันมาสาวเนี่ยปกติสิ่งเอริเอ็มมาตัวฮะ มวยปีกาซาอะไรเองอันนี้ตัวขอบีรอสองชาวทาบีซาฮิซาช่วยมวยทาร์ไอ้ที่มันเนี่ยตัวนี่รอวันนี้ก็เปลี่ยนเรื่องไปตุ๊บปีอะมาเทสฮะสิตัวนี้ตั้งเงี้ยเช่นตัวนี้ก็สาวก็สาวแบบเช่นตุ๊บดันสาวเนี่ยตาตุ๊บปีอะตัวก็รอตุ๊บดันสาวน้องมหัพุตุมีเกียเสียดูมาเดียวตัวเลวมวยรอตุ๊บดันเนี่ยมาลามวยเลย แต่ยังมุดดูตัวปากกาดูนั่นไม่เปลี่ยนตัวดันเนี่ยมาไม่เรื่องในฐานนี่เนี่ยตัวปากกาเอริลูนั่นเมื่อโอ้ตัวเข้มมาสวยเนาะเนี่ยเอาดันจาร์เนี่ยนั่นไม่เปลี่ยนหรอกเนาะเราดูตั้งเงี้ยจังก็ตัวปีอะตัวตัวปากกาตั้งเงี้ยจริงเนี่ยเอริมาตัวดันเนี่ยมาดูดูว่าเนื้อชาไทยเนี่ยกระซับเนี่ย นี่ไทยยาเลยเราดูอะไรทำมาปกุมเขาฟูอันนี้เนี่ยเจ้าว่าอะไรปกุพี่เด็กปารมีเชิงอันนี้พี่เด็กบอกย้อมมาสรุปเสียเอร่าเนี่ยยศวิยากะตอนนี้นัดเจี๊ยสเจ้าวลารีอาลงสเจ้าวลาใจจะต้องมาชุดดังเว้นในเนี่ยปกุ เสียพี่อะไรทางอันนี้วิโรกุฎกามุลบิสุตองเงเรปกุริชิมชิจีไรเดะข้ามตู้ตัวด้วยไอเนี่ยตู้ตั้งมาดีกันเลยตัวด้วยตัวด้วยโรยศวิยาตู้ตั้งก็จวนตู้ด้วยตู้ตั้งก็จวนอะไรเอริจวนลาบิโรตู้อะไรเวชีบัวดงอะไรพยายามจีนโยเกเรอดีเลียสิโร ยศวิยาเอาด้วยเลยครับว่ากลิ้วอยู่แบบนี้มั้งลูกพยายามดีเลยเนาะตัวเราก็มันดีเลยตัวยศวิยาเสกหัวฉันเนาะเอานุเสกหัวฉันยศวิยาก็ตัวดันตัวบีเลยประมาณตัวนั้นแม่เลี้ยวขอเลยได้ตัวบ้าก็ที่เวลาเกะลาเกะลูกขอตัวอังโอเลยตัวขอเราตัวจีเลยยศวิยาขอรับเช่นเอานี่ยศวิยาสิ่งตัวเลย ตัวเราเสียเยอะเดียวหัวเราเนี่ยตัวเต็งห้องวัชินอ่ะตัวมวยสาธารณ์เนี่ยตัวดันสาวเนี่ยมีด่าสุกัดตัวยศวิยาลูไล่เดียร์ยังเสียงพิบไปว่าสบิวยศวิยาขอตัวเราเท่าไรเดี๋ยวบอกเนาะตัวไล่บาตัวก็น่าตัวเย็นเต็งเงี้ยจริงตัวดันสาวเนี่ยตายเย็นตัวปีอาฮาเลยเว้ยเราดีตัวเนี่ยถูกบาตัวประเดี๋ยวมาเราตบปากกา ไอ้ยังติงเอาหมดตัวตัวเลยที่เกลี้ยลี่ฮะเทงกลาบบัวนี่มันเดือดตู้เมียส่งตัวไปตู้มวยซาทาราพี่ดูยศวิญญาณเนี่ยเท่าไรเด้อเท่าไรเด้อตัวกูยังว่าไรเด้อแต่คนนี้อยู่มาเวตัวยศวิญญาณก็มิดาบัวบัวนี่อยู่เต็มไปเลย เมตตาเดียวบรรลุปัญญาเมื่อสราวเต็มไปเลยเอรุลุเต็มไปแล้วเมตตาเดียวปัญญาเนี่ยบีแต่เมื่อท่านเชื่อเอาเมียนบีรอสันนิบาติยาเราได้ที่ตัวเมตตาปัญญาเอริเมตตาสังกูเวชิกันบีรอที่วิปัตนาเดียสับบีรออัตโตเดกะคนนี้อยู่มาเวตัวยานาพิจารณาต่อปากกาสะเอรุเมตตาสังกูเชิกันบีรอตัวยานาพิจเตปุก เอรันเนปัตเตวีโรมยศวิยาที่คนนี้อยู่กุยนลีฮา
ဒီထူးခြားတဲ့အသိဉာဏ်ရှိတဲ့ပုဂ္ဂိုလ်လေးဖြစ်တယ်ခုနှစ်ရွယ်လေးနဲ့ယဟနာဖြစ်သွားပြီဆိုတဲ့အခါမှာမြတ်စွာဘုရားကခုခေတ်စကားနဲ့ပြောမယ်ဆိုရင်သူ့ကိုပရိုမိုးလုပ်ချင်တယ်ပေါ့နော်ယာရုတုမြင့်ပေးချင်ရဟန်းဖြစ်ခွင့်ပြုချင်အဲ့တော့သူ့ရဲ့ဉာဏ်ဉာဏ်သွေးတွေကိုစမ်းသပ်တဲ့အနေနဲ့မိဂုံးဆက်ဖို့မေးတယ်အဲ့ဒါကိုစာပေကျမ်းကမှာကုမာရပညာ ကလေးတွေကိုမေးတဲ့မေခွန်းဆိုပြီးတော့ခုတ္တကပါထပါဠိတော်မှာကုမာရပညာကုမာရဆိုတာကိုရင်ကိုလဲကုမာရလို့ခေါ်တယ်ကလေးငယ်တွေကိုမေးတဲ့မေခွန်းလေးဆယ်ခုနဲ့သူ့ကိုမေးတဲ့အခါမှာသူ့ဖြေနိုင်တဲ့အကုန်လုံးဖြေနိုင်တဲ့အခါကျတော့မြတ်စွာဘုရားသူ့ကိုရဟန်းဖြစ်အတိမပြုတ်ပေးလိုက်တယ်ခုနှစ်ရွယ်နဲ့ပဲဥပစင်းဖြစ်တယ်ပေါ့နော်ကိုရင်ဘဝကနေတိုးပြီး အဲ့မှာမေကုံးကဘာလို့ဆိုရင်ကလေးတွေကိုမေးတာအေကနမကိန်တိဆိုတာဘာလဲတခုဆိုတာဘာလဲပြောမေကုံးလေးတွေမေးတာနော်တခုဆိုတာဘာလဲဟဲ့လို့ဆိုတော့မသိတဲ့လူကပြောမှာပေါ့တခုဆိုရင်နေလို့ပြောခြင်းပြောမယ်လားလို့ပြောခြင်းပြောမယ်ကဘာကြီးမှာတခုတည်းရှိတာနေလို့လားလို့မြို့မတော်တော့ဒီလိုဟာမျိုးပေါ့နော်တခုဆိုတာဘာလဲလို့ဆို သဗ္ဗေတ္တအာဟာရထိတိကပါဖရာတဲ့အရှင်ဖရာတဲ့တရဝရီမန္တမြအစာအာဟာရကြောင့်အကြောင်းတရားကြောင့်တည်ရှိနေကြတာပါဗမာတွေကထွန်းစားခြင်းတော့ဒါလေးကိုရွတ်လို့ရှိတယ်သဗ္ဗေတ္တအာဟာရထိတိကနော်အစာမစားရင်မဖြစ်ဘူးစားစားမှဖြစ်မယ်ဆို အဲ့ဒီသဗ္ဗေတ္တအာဟာရထိတိကသဗ္ဗေတ္တသရဝါအလုံးလေးဟာအာဟာရထိတိကအာဟာရကြောင့်အသက်ရှိတည်တဲ့နေကြတယ်အဲ့ဒီနေရာမှာဆိုလို့ရှိရင်ဒီအာဟာရကြောင့်လို့ဆိုတဲ့နေရာမှာလောကမှာအစာစားတဲ့သရဝါရှိတယ်လို့အစာမစားတဲ့သရဝါလည်းရှိသေးတယ်ဒါထူးခြားတာအစာစားတဲ့သရဝါတွေကဘာလို့ဆိုရင်အပယ်၄ပုံမှာ တရိစ္ဆာန်တို့ပြိတ္တာတို့အစာစားတယ်တရိစ္ဆာန်လည်းအစာစားတယ်ဆိုတော့ပြိတ္တာလည်းအစာစားသူရကယ်လည်းအစာစားပဲထိုက်တဲ့နဲ့မကောင်းတဲ့အစာစားတွေစားကြမှာပေါ့ပြိတ္တာတွေလည်းနောက်တစ်ခါလူတွေလည်းအစာစားတယ်နတ်တွေလည်းအစာစားတယ်အစာမစားတွေကလူတွေကဘသူတွေတုံးဆိုဗြဟ္မာတွေအစာမစားဘူးငရဲကလူတွေအစာမစားဘူးငရဲဆိုတာထမင်းချက်ချိန်မှမရှိတာနော် ငယ်တို့ခါခါနေရတယ်အဲ့တော့ငယ်ရဲ့လူတွေထွန်းစာမစားဘူးဒါဖြင့်သဗ္ဗေတ္တအာဟာရထိတိကတဲ့မှာသူတို့ဘယ်လိုလုပ်ယက်တီတုံးလို့ဆိုတဲ့အခါကံဒီပင်လင်သူတို့ရဲ့အာဟာရပဲငယ်ရဲကြတော့နော်အဝုဒုကံမကုံမချင်းပဲတော့မမသေးဘူးငယ်ရဲပြေအဲ့ဒီမှာဖိုးသက်ရှိဖိုးသက်ရှိတွေရှိတယ်မသေးတဲ့ဖိုးသက်ရှိဖိုးသက်ပြမပြေမှာတော့ပီတိဘက်ခါပီတိနဲ့ယက်တီချတယ်ဆိုတော့ဒီလို အဲ့ဒါဒီပဲလေအာဟာရလို့သူတို့ဆိုလို့တယ်။တမန်လူတွေစားတဲ့အာဟာရမျိုးမဟုတ်ဘူး။သို့တော်ရေပုံရအပြင်ခြုံပြုံးလိုက်တဲ့အခါမှာသဗ္ဗေတ္တအာဟာရထိတိကသရဝါအလုံးဟာအစာအာဟာရကြောင့်တည်ထိုင်ရတယ်ဆို။နောက်အဓိပ္ပာယ်တစ်ခုနဲ့ပြောမယ်စာမစားတဲ့သရဝါတွေအတွက်ပြောခြင်းသရဝါအလုံးဟာအကြောင်းကံကြောင့်တည်ထိုင်ကြရတယ်လို့သူတို့ပြောတယ်။အကြောင်းကံရှိနေတဲ့တည်းရှိကြတယ်။ ဒါဟာအလုံးတူညီတဲ့အချက်ဖြစ်လို့တခုဆိုတာဘာလဲဆိုတာတရဝါအလုံးဟာအာဟာရကြောင့်အသက်ရှင်တည်နေကြတယ်သို့မဟုတ်ကံတရားကြောင့်အသက်ရှင်တည်နေကြတယ်လို့ဒီလိုဖြေလိုက်တယ်တော့နောက်တစ်ခါဒွေနာမကိန်းမြတ်စွာဘုရားကသောပကမင်းနှစ်ခုဆိုတာဘာတုံးဆိုနာမင်းစရူပင်းစအရှင်ဘုရားနန်းနဲ့ရုပ်ပါဘုရားလို့ဖြေတယ်ဒါသူကမ္မထရှုမှတ်တဲ့အချိန်တုန်းကသူသိထားတာဆိုတော့ တကယ်အခြေခံအပြည့်နန္နေယုတ်ဟာကမ္မထရှုရတဲ့အရာကိုယ်တဏ္ဏမှာရှိတဲ့အရာနှစ်ခုနဲ့ဖြေတယ်အဲ့ဒီလိုပဲမေးတော့တာဒီနိနာမကိန်းသောဘကသုံးခုဆိုတာဘာလဲလို့ဆိုသုံးခုဆိုတာဗျာတဲ့တိတ်သောဝေဒနာသုခဝေဒနာဒုက္ခဝေဒနာအဒုက္ခမဒုက္ခလူတွေရဲ့စိတ်ခံစားချက်ဟာသုံးမျိုးရှိပါတယ်လို့သူကအဲ့ဒါလို့ဖြေတယ်စတ္တရိနာမကိန်း၄ခုဆိုတာတော့ဘာလဲလို့ဆို စတ္တရိရိယသစ္စာ၄ပါးဖျားဝေဒနာတွေကိုရှုမှတ်ပွားလိုက်တဲ့အခါကျဘာတိသစ္စာ၄ပါးတိတာပေါ့အဲ့တော့သစ္စာ၄ပါးပါဖျား၄ခုကဒီလိုဖြေလိုက်တော့
ยะสาวยาตบอจาบิเสร็จมีเปนสะนามะเก็งงากุสรบาเลยซอศีลพยากรรมฐานชุเรกะมาอุปารณะขณะ5บาบาพะยาอุปารณะขณะ5บาเนี่ยพี่เอรุโลภีไล่ดอยะสาวยาตารุขอเรตบอจาบิรอชิเสร็จมีเสร็จสะนามะเก็งดาภิญ6คุสรบาตรงซอซะอิสัตติกะเยตนานิ အတွင်းအာရဏ6ပါးရှိပါတယ်ဖေဟာလူတွေမှာစိတ်ရဲ့ဘေ့စ်လို့ခေါ်တဲ့အာရဏ6ခုမျက်စိနားနာလျှာကာယမနဆိုတဲ့အစ္စတိကာရဏ6ပါးပါဖေဟာလို့အဲ့လိုဖြေးတယ်သူကနော်6ခန္ဓာဒါဖြင့်တတ္တနာမကိန်း9ခုဆိုတာဘာလို့ဆိုရင်တရားဓမ္မကျင့်ကြံကြိုးအထောက်တဲ့အခါမှာအတိညာဉ်ရဲ့အထောက်အကူဖြစ်တဲ့ တတ္တဘုဇင်္ဂဘုဇင်9ပါးပါဖရာအတိညာရဲ့အထောက်အကူတရားတွေအတိညာဘာဝင်အလုံးဘုဇင်9ပါးပါဖရာလို့ဖြေတော့မြတ်စွာဘုရားကသဘောကြတယ်သဘောကြပြီဒါဖြင့်အထနာမကိန်း6ခုဆိုတာဘာလဲဒီမေကုံမေးတဲ့ခါကျတော့အရိယောအထင်ကြီးကောမေကောပါဖရာတပည့်စကြမှာမြတ်စွာဘုရားဟောတာတဲ့မစ္စည်းမပတိပ္ပရာနော်မြင့်ဒီ မဂ္ဂင်7ပါးပါဘုရားလို့ဒီလိုဖြေတဲ့အခါမြတ်စွာဘုရားနဝနာမကိန်းဒါဖြင့်9ဆိုတာပါလေ9ခုဆိုတာအရှင်ဘုရားတဲ့နဝတတဝတာတတဝရီနေထိုင်ရဘုံ9မျိုးပါဘုရားလို့ဆိုတာဒါကတတဝရီအလုံးကို32ဘုံကိုခြုံလိုက်တဲ့အခါမှာတတဝရီရဲ့နေထိုင်ရဘုံ9မျိုးဆိုတာတတဝတာဘုံ9ဝါဆိုရှိတယ်နော်အဲ့ဒီ32ဘုံကိုပဲခြုံပြီးတော့ပြောတဲ့စကားတစ်ခု အဲ့ဒီဖြစ်မှန်တဲ့အခါကျတော့မြတ်စွာဘုရားနောက်ဆုံးမိဂုံးတစ်ခုသူ့မိတယ်တသနာမခေဒါဖြင့်10ခုဆိုတာပါလဲဆိုတော့ဒီနေရာမှာဒီဖြစ်နေရာတွေမှာ10ခုဆိုတာတွေကပြောစရာတွေအများကြီးရှိတယ်လေကုသိုလ်ကမ္မပရတရား10ပါးလဲ10ခုပဲအကုသိုလ်ကမ္မပရတရား10ခုဆိုတာလဲ10ခုပဲအရိယဝါဒတရား10ခုဆိုတာလဲရှိတယ်10ခုတွေအများကြီးရှိတဲ့အတန်း ਨੇ သူကဘာဖြေလိုက်တုံးဆိုတော့အဲ့ဒီနေရာမှာသူကတသဟင်္ဂေဟိတမန္နာကတောအရဟာတိဩစတိပါဖရာသူကအင်္ဂါ7ပါးနဲ့ပြည့်စုံတဲ့ပုဂ္ဂိုလ်ကိုယဟန္တာလို့ခေါ်ပါတယ်ဆိုတာသူယဟန္တာဖြစ်ပါပြီဆိုတဲ့အကြောင်းလျှောက်တဲ့သဘောပဲနော်တသဟင်္ဂေဟိတသဟိအင်္ဂေဟိ7ပါးသောအချက်လက်တို့နဲ့တမန္နာတော်ပြည့်စုံတဲ့ပုဂ္ဂိုလ်ကိုအရဟာတိယဟန္တာဟူ၍ဩစတိဆိုရပါသည် အဲ့ဒီယ ahanan ပုဂ္ဂိုလ်ရဲ့ဒီအချက်လက်10မျိုးကိုဒီနေရာမှာ10ခုလို့ဆိုပါတယ်ဖေဟာလို့မြတ်စွာဘုရားသဘောကျသွားတာကလေးလေးကတွတ်တွတ်လက်လက်ဖြေတာဖြစ်သွားတော့သဘောကျသွားတယ်အဲ့ဒါသူကသူယ ahanan ဖြစ်ပြီဆိုတာသူတစ်ပြောလိုက်တဲ့သဘောပဲအဲ့လိုပြောလိုက်တယ်ဒါဖြင့်အဲ့ဒီ10ခုကဘာတွေတုံးဆိုတကယ်ကတော့ဒီယ ahanan ပုဂ္ဂိုလ်ရဲ့တဏ္ဍာမရှိတဲ့တမ္မာဒိဋ္ဌိအမှန်မြင်မှုတမ္မာသင်္ကပ္ပအမှန်တွေးမှုတမ္မာဝါစာမှန်တာပြောမှုတမ္မာကမ္မန္တမန္နလုံးမှုတမ္မာအာဇီဝမဂ္ဂနဲ့အသိမွေမှုတမ္မာဝယမမဂ္ဂနဲ့လုံလနဲ့တမ္မာတတိမဂ္ဂနဲ့အမှတ်ရမှုယေတမ္မာတဝါရီမဂ္ဂနဲ့အဲစိတ်တည်တာမှုဆိုတဲ့အပြင်မှာတမ္မာညာနမဂ္ဂနဲ့အသိဉာဏ်နဲ့နော်တမ္မာဝိမုတ်တိမဂ္ဂန်ဆိုတာလုံးမြ
ทีนี้อันนี้ทราบอยู่เมื่อยหันลูกอ่ะเส้นตัวไปเลยไหมทราบอยู่ยหันสุรากะอุปัตตัมปันนะตามนิราสุราตัวเส้นไหนเด็ดเส้นไหนเนาะตามนั้นตาอภิสสะตามนิโรสวะตามนั้นอะไรเยอะเด็ดเส้นไหนเนี่ยปกุอารมณ์ใจตัวมีอุทาระมุตามนิราสุราเด็ดเส้นไหนยหันจารออุปัตตัมปันนะอุปัตตัมปันนะสุราอุปริภาวะ ปัญหาเส้นยิ่งไปเชิงขยายได้ปกุยิ่งมีได้บัวอุดมยิ่งไปได้เพราะเส้นนู้นส่วนตาดนารมาเส้นเนาะตาดนาวันใดยันนี้เส้นนั้นเส้นทาร์เอมิวดาริมาตามนิราเยเปิกุยเส้นนักขุศิริแล้วเส้นนักขุดมยิ่งไปได้แล้วอุปัตตมานาสุเรศกาเส้นยิ่งเนี่ยเส้นกุยาวตัวบีโลที่เราสโลเรปองเอเรลูปชีไลดาวดวัจจาบีโร
เมื่อสอบยาดูยาพิษดูมีไปได้เอริฮานเนี่ยปัตตปีโรตัวยาหน้าพิษด้วยเลยข้ามาตัวแต่ดูเรียนสาวดีเรียนกูรอรีรู้ตัวเนี่ยด้วยจังหวะเนี่ยปกุรีรู้ที่ตัวแต่ดูเรียนสาวดีวิสัยมิดาบัวบัวมิดามาเยจีเรตัวแต่สระอันนี้เอริมีอะไรปอนะอันนี้เอริมีอะไรแต่จะมูมิดาบัวนะ ปวายปวาบุยาเจมิดาบ่าวนะปวาเดเนจามูตัวที่มาเดียสกันเนี่ยเปล่าตัวเปล่าวันนี้จะทำปีเอกปุระตมีปีตมีกุตลิติยาเนี่ยมิดาสุดคือเชื่อเสียสโลดิกลิติเอาไปสิเอริกลิติเอาเทสิเดมิดาสุฮาตัวบ่มาสุดเปล่าวิโรมิดาเตวันมูริพิจารณาลูกเนาะ เอวันตาเบิดตุปานีตุตรวาอาลุนุบอมตาบัตตาเผ่บงาพิพิโนเผ่มิโอซาเผ่บงบวามาเผ่พิพิตาเบิดตุปานีตุตรวาอาลุนุบอมมากุดลอติยาเจนามิดาเดียทาร์เรปุกุเวพิเตมาเรดิโนยาองจูซาบาลุโรดิโนมิดาทานะองจูซาบาลุสวาเยสวาบิยาโรคนะ เมตตาตัวหัวหอระที่มาได้ท่านนี่ยังบูดานเนี่ยหอระตาดมีเทวีเรทองการ์เนี่ยมีเกี่ยห์แต่เบบีทูตาดมีอยู่สองชั้นเอวันตาเบิดูปูปานีดูมาเนตันบ่าวีอับริมานะตัวอาลุบอมาเอริเซกุพี่องจูซาบาลุทรูปยอร์ตัวปากกาที่กันเนี่ยเอริเทวีเบตุปยอร์เนี่ยสักหนอาลุนตัวตัววารีบอมาเมตตาท่านเนี่ยองจูซาบาลุ ตุยมาเดียสกาพออีรุเดรุไลน่าจะโดนยามเอสุนุเชียชาสิลาเรที่กะจวงอ่ะก็ยินเนนเราเนี่ยมามองเดียกันเสียงเนี่ยฮะที่เกลือดุยยานไหนเนี่ยจูรุคุบเชบาร์เมื่อปุ่นในวันยาระเมียระตาทากูยินเนี่ยมามองเกินตัววิสุยลูกหาเส้นเราเอเชียมูยามาตีชาเลยแต่จะมูตัวบักกะมาเทียบยาเย่ที่มาเดียสกา มิดาเดียปวามเนอพออีรุเดรุจูซาอัตโตจามาพิเตลุโกสิโกสิมัตตานายุบีเดียเชกันตุโรเซมยาเนเนมิดาเดียปวามยาเนอจูซาอัตโตนายยาวาสิกุนตรีมิดาปวยอ๋อตัดดัวมยาสวาเฮียงกวา ฉันตาจาวาสีตัดวามยาสวาพียังกวาฉันตาจาวาสีมิดายีจังตรงอาพยังนิจังจาวาสีมิดายีจัง องค์อาภิญญ์อินจันจาวาสีเตชิจัมมาเตชิจัมมาสิจันนาสิจันนาลุยสันดาปิวาสีลุยสันดาปิวาสีเตชิจัมมาเตชิจัมมาสิจันนาลุยสันดาปิวาสี โอลันดาตุกะเป็นเงาสามิดาปุ่นเองดูติงเงามามโนตราดีตาบิดามปวายันดูตุกันเนกามิดาปุ่นเองดูติงเงามาสุบังบุอามิดาดาหูยามิวปาวิงเวลาเมนยามิเชยอยู่บังสุยาเจียวตาบิดามจะไม่อดองลงสมยาสวาตัดวาดุย มโนตราดีมีมีผิวเส้นอิจิเลนดีเยเซนปีเดนเซนเหล่านี้หูดอเยไอนี้อดเวนไอตุกะเป็นอาซาเซนทาวราอิมยาจินตาตายาเป็นลังชันนาตุกะดีหูดอกุโบตราจาวานุดีพอลันดาวันตาเสียมีอุโมงลุลี่เยจินุเวจงผู้เป็นยากรดีพิเวตุกันเนกาลีเอาลีเดโยเชติมจันปีดีดีหูดอเยนานุดี
Bawayandu kong swambatwe, chayna yue neja vase kong dadi. Jeninya cemba bilu ato waring kala tema buza atau tema dmane salenyui dia lusi mibasu mnyane lusi bibi ruhi luna mumyagu sangya jayam ciparek mnya siarobya teh asas soal luna nayan dua siarobya ji kabiya karka apje guangjo suma sangya bibayan panja abarek mnya. Uzoa, kaya lusi mibah sumya pijado, ni sekarang, suibu suya ni, ujoti, dotanwe, ta, mangpongku, tapi, mama kayu, ma ii cho, na ii sam mibah suruma, tengane, drama buzal lurang wicca, sena pain, lurang biyam pijbarik mnya. Dia lusi mibah sumya bicara, mangpongku, mama kayu, ma ii cho, mang mamnya ma, pengen perikya cene, siaropya, usi di tahun mutare, dia nanda foundation tu, lurang wicca, teting adam, lurang biyam cebaliknya. Unyan len tui do in nanda wen tami ma imya nupyu ko leima mi dazuru ma ma in nanda wen i muini madia apse jagan se naudi ba tisa nanda dhamma sanda wen di thali ye si no pada muni siri no miya dwen di thami yahanda sound dwe jat ting li ze luran biyam je barek miya. Pengen, uzah siaru piatan, pengen sekarang biar pi pare.
Upaulain, domu mi bazuruma, dengan prekiace, sekat lurang biyan piyabarikamya. Kusuti masusu nwe ta nyinja au mi bazuma pengambri kia chen sekka lurang biyan pibari. Kududu ang mamomo e ta wangdi yampong e mi bazuruma dengan jen lurang biyan pibarikamya. Pengen yang sekar luranya melusi, mian pengen yang sekar biaya cepatnya. ยังงมอยู่อุตตรเลยตอนนู้นยิมีบาสุรุมาธรรมบูชาเต็งเอาชนะพิวยิมีบาสุรุมาธรรมบูชาลีดาวงาเราเนี่ยเดี๋ยวนับเรียบบางตัวก้อนนุมาหลุดออกมาธรรมบูชาเต็งงาดาวงาเราเนี่ยสุสบองตรงเต็งงาอยากรู้อาอุตตรเลยมาหลุดออกมาเป็นยังไงไปปะเรื่องเนี้ย ยิ่งดูเช่นเสียรพยาจะนิยามลุนามุสุสุรุอาต้องจะระบงเจริญกงโนลุนับยามาวินิยตัดวาบังรุอากุดูอัมยากุสียาชิจาเจียนยิ่งจะต้นชาวิมยาลุจารีพยาบาลุยยิ่งจะจารียาชิมยานอมุบาเจียนเชโรสงุขายุยจูตีสวาเปียวท่าอับบาดีพยาอันเลวสุจัม สิ่งเพียธรรมะอดีญญ์ยาสีมาตาเลยเนบันชันดาโกเนบันชันดาโกยมอบอยู่ในบาดอจ่าธรรมะอดีญญ์ยาสีเจียงยีตันจัลเลย ธรรมะเดบิเชิญเจ็บบาจุลจ่ายวีอภิดาดานาธรรมะดานาเตียลูโรโกเปลูจะวาโกอีเตียรมยโก
Jyoti Limya Swa. Mama Dada. Ayung Thaliye. Aja Aja Bago I. Tiyaromya Go. Dadava Wotu. Suzuru Pshe. Uzo Aja Bago I. Yene Yaku. Ato Pilo Jaya Do. Deya Hoya Jin. Dhamma Ridana. Deya Naya Jin. Dhamma Tavana. Deya Dogo. Piluya Jin. Dhamma Dana. Deya Dogo. Buzoya Jin. Dhamma Buddha. Kudu Sirana. Shabya Rudi. Yoka Kade. Chonye Yama. Nane Bai. Ajahn Taupa. Shibha Deda. Shimpiya. Ikamui. Apova Gago. Ami Epa, Apo Apa, Seyad Mama Savi, Gavadu Gavada, Lunabhyama, Tadwa Miyadu'a, Amya Amya, Vinga Vagoi, Kudu Amya, Bodhiyaja Gondi Pshive.